দেখিয়া। হ্যাঁ? আমার আর জানে লন না রে বাবা, বুঝছো নি? এগু মাইনষে চিনে নাই বেটিরে। বাবা, আমি যাইয়ার গি বাড়ি। ইয়া আল্লাহ, কতখান আটলে তে? ও বয়সো 3 মাইল আটি লাই বেটা, এরে হুন, একটু সামনে যাই রে বা, চা খাওয়াই না, চা খাইতে দে। কিতা কইলা কটাইচ্ছা? চা খাওয়াইতে আমারে? ওবা হুনো, চা তো রে বা তুমার লগে সকাল থাকিও খাইরাম, বুঝছো নি? তুমারে চিনা আছে রে বা, তুমি যে বুলা গঞ্জি ফাত্তর গঞ্জি। আরে বাবা, ইলা কইলজা ধরাইয়া মাতিস না, তোরে খাওয়াইমু না। ও ভাই, যাও, ওনা খারাপ আছে, ওবা কটাইচ্ছা, এখন মানুষ হইছে মাতো চাই। এ, ও বেটা। কিছু কইতা নি আপনারা? ওই রে বাবা, এ রে, তুমার বাড়ি কিতা অউ গাঁওত নি বেটা? জি, আমার বাড়ি অউ গাঁওত। ও আচ্ছা, এ রে, ও বেটা, কইতাম চাইরাম ভাতিজা, তুমার তান গাঁও থাকি কুনু পাগল বেটি উটি বারইয়া গেছে নি? কিতা কইরা? পাগল বেটি? পাগল বেটি দি আপনে কিতা করতা? না, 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 কিচ্ছু করতা উঠতা না। কইতাম চাইরাম, তানর বাড়িত আইজকু আইয়া এক বেটি পাগল বেটি আইয়া উঠিছে। অখন ই বেটির কুনু ঠাই ঠিকানা মিলের না। অউ আমরা বার অইছি, কই দেখি বেটির কুনু ঠাই ঠিকানার কুনু সন্ধান পাইনি। আমার জানা মতে তো ই গাঁওত কুনু পাগল বেটি নাই। তে যাওগি রে পুত, তুমার সময় নষ্ট করলাম আরো মাতাইয়া। জি না, কুনু সমস্যা নাই। কইতাম চাইরাম, আপনার বাড়ি কই? আমার বাড়ি, আমার বাড়ি রে খুঁজছিলাম। ও আচ্ছা, ই বেটির ছবি আছে নি আপনার গেছে? থাকলে দেখাউক্কা চাই। ছবি তো রে পুত নাই, আর আমার ছবি তুলার মোবাইল নাই, নাইলে ছবি একটা তুললাম অনে বেটির। আচ্ছা, চাচা, তে যাই গি? আচ্ছা, যাও, যাও, আচ্ছা, যাও। বড় ভালা মানুষ। ও, ও, দেখছি। হ্যাঁ? তাইলে গিয়া চা খাইলে না কিতা? দূর বেটা, এবলা তুই আছস তোর চা লইয়া। আমার মাথা অখন ঘুরার। অখন রে বা তুমার মাথায় ঘুরাইবো, দুনিয়ায় ঘুরাইবো। কইছি না খাওয়ানির কথা? দূর হারামির বাচ্চা। তুই যেলান মনে করে কটাই মিয়া ইলা কিট নায়। গুর্দা আলা ফুয়া বেটা। না, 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 ওবা, কে কইছে কটাই মিয়া কিট? কটাই মিয়ার মন কত বড়। ওই তো, তো মাত বাজি যায় রে বা। আজ দেখি খাওয়াইতে। ও মাইজি! এ পাগলির ঘরর পাগলি! পারো না, পারো না। পাগলি ডাকতাম না, কিতা ডাকতাম? আস্তা দিন ধরি তো কইয়া পাইরাম না। পেটো ভুক লাগছে, আস্তা দিন ধরি চক্কর দেওয়াই না। ইয়া মালিক। এ পাগলি! ওলা, ওলা মারিও না। ও মাইজি, না বইনু, ওই তাকে কে পাইও? ভাই রে, ও মাইজি! ও ভাই, যাইতে নি নিয়া। ও বাবা, ওই দেখো, বাইরে, তার নেই জিকায় দেখো না। বাবু, বাবা, ও বেটা বাবাজি। আসসালামু আলাইকুম। ওয়ালাইকুম। কিতা বা? বালা নি রে পুত? জি অয় চাচা, কিচ্ছু কইতা নি? আরে পুত, তানর বউ। তে তুই কইলা, না, তুই কইলা, তুই কইলা, তুই কইলা। বেটার মুখে মুখে দেখি তারা বুঝলাম না, কইলাম। ও বেটা পুত রে, অগুর মারে রে পুত পাইরাম না নানি, তুকাইয়া কই গিয়া জি অইছে রে বা পুত, দেখছো নি অগুর মারে, তুমি তো চিনরায় মনে অয়। পাগলি, পাগলি। এ, ইতা রইশালি ভাইর ফুয়া বে। ও বেটা ভাতিজা, তুমার চাচিরে দেখছো নি রে পুত, পাইরাম না রে পুত। জি না, আমি দেখছি না, আর আমি রইশালি ভাইর ফুয়াও নায়, আমি মকদ্দস আলীর ফুয়া। ও আচ্ছা, রং নাম্বারে ডায়াল করিলছি মনে অয়। আচ্ছা, ঠিক আছে, তুই জিও না নি বে, ও। তুই তো মনে অয় আগে ডুবাই আছলে না নি ভাতিজা। ডেলকেটনে তো ওলাউ লাগে রে, ও গুষ্টির। চাচা রে বা, খালি উল্টা পাল্টা মাতরায়। আমি তো দুবাই দাবাই থাকি না রে বা, আমি অউ আওরো বন্ধ কাম করি। ও জেগে ডুগে দেখিয়া মনে অয় কইরা, ইতা আমার বাইর দে বা, অউ গাত দিয়া বার অইছি আছে। ও আল্লাহ রে, আরে শোনা রে, আফসোস লাগে। ও বাবা, তানর নিজর বলতে মনে অয় কুন্তাও না, তান যেন শরীর না নি, শরীর জানি। ও শরীরটা মনে অয় তান মাঝে নাই। আচ্ছা, ও পুত, তুমি দেখছো নি আমার মাইজিরে কোনো হানি? না রে ও সোনা, আমি কেউরে দেখছি উখছি না, আমি অউ বারতনে বারই আইলাম অখন। তে আর যাওগি রে পুত, তুমি কই যাইতা? যেগুরেউ রাস্তাত পাই, মাতাই পয়লা মাতে, আধা ঘন্টা মাতাইয়া বাদে কই দেখছি না, আমার সময় লস বেটা। বাবা রে, আমি তুমারে কইলাম নি তুমি আমারে মাতাইতায়? তুমার বেটি যখন পাগল, তে বাড়িত তো অনানে বান্দিয়া আওয়া। আরে বাবা, আল্লায় পাগল বানাইলিছইন, আমি বান্দিয়া উঠতো। অইলে বারা বায় গেছলাম গি বেখিয়ালে ও বেবাটরে থইয়া। তারও যে তার বার নাই নানি, হে কুনবায় গেছে আর তার মা কুনবায় গেছে, বাদে দেখি হে বাড়িত তার মা নাই। আরে, আরে, আমারে দুষ অনে। তুমার পাগলি বার অইয়া গেল কিলা, আমি কিতা করতাম লাগে, রান্দা উন্দা করতাম না। তুই বন্ধ কর, তোর কারণে আইজি দুর্গা। দেখো যান বাজু না, রান্দা বাড়া করতাম না। মুখ বন্ধ, মুখ বন্ধ কর। আচ্ছা রে বা চাচা, আটো দে বা, পাইবায় নে, ফুয়াগুতারে ইলা মারিও না। বুঝরা না রে পুত, বুঝরা না, মন্তাজ আলী বুঝরা না তো। শিশু নির্যাতনা আড়াইলে না নি, তো টের পাইবা। আস্তা দিন ধরি না নি, আমারে খালি পেটে আটাইরা, এক ফোঁটা পানিও খাইবার দিরা না তাইন। বাবা রে, ফুয়াগুতারে ইলাখান মারিও না, বেটি খুয়াইছো বাদে ফুয়াও খুয়াইলিবায়। ইতা হকলটি এক জাত, হকলটি এক জাত, তুমি কই যাইতায় রে, বুঝ যাওগি, অখন আর আমারে এনে জিও করিও না, হলো, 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 হলো। কিতা বুঝাই দিলি? কেলা, তুমি বুঝছো না তো, ওই যে এবার তারে কইলাম না নি, যদি না নি দরদি অয় না নি 20-30 টেকা দিলা, তে তো মজা খাইতে পারমু দিও ভাই, বুঝছো নি, আল্লাহ। রাস্তাঘাটে না নি হকটা আবিত লাগিও না ভাই, আমার আল্লাহ, তোমার পাগলিরে ডাক দেও এবলা তুমি।